చలికాలంలో పొడి దగ్గు ఎక్కువగా వస్తోందా? ఈ ఇంటి చిట్కాలు తెలుసుకోండి. తులసి పొడి దగ్గుకు ఎంతో చక్కగా ఉపయోగపడుతుంది. పొడి దగ్గును తగ్గించడానికి తులసి ఎంతో బాగా పనిచేస్తుంది. తులసి ఒక ఆయుర్వేదిక దివ్య ఔషధంగా దగ్గుకు పనిచేస్తుంది. శ్వాసకోశ ఇబ్బందులు, శ్లేష్మాన్ని తొలగించడంలో తులసి ఎంతో బాగా ఉపయోగపడుతుంది. తులసి సహజ సిద్ధమైన యాంటీ బ్యాక్టీరియల్ ఏజెంట్ కావడంతో ఇది ఇన్ఫెక్షన్తో పోరాడుతుంది. పొడి దగ్గును తగ్గించడానికి ఆయుర్వేదంలో దివ్య ఔషధంగా అల్లం చెప్పబడుతుంది. అల్లం కఫాన్ని తగ్గించడంతో పాటుగా ఇన్ఫెక్షన్లతో పోరాడుతుంది. అల్లం గొంతు వాపుని తగ్గించడంలో కూడా సహాయపడుతుంది. అల్లంతో యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ మైక్రోబయల్ లక్షణాల వల్ల ఇది పొడి దగ్గును కంట్రోల్ చేయడానికి ఉపయోగపడుతుంది. అల్లం తేనెతో పాటు అల్లాన్ని వేసి హెర్బల్ టీ తయారు చేసుకుని తాగినట్లయితే పొడి దగ్గు నుండి ఉపశమనం లభిస్తుంది. గొంతు నొప్పి నుండి ఉపశమనం పొందడానికి, పొడి దగ్గు నుండి రిలీఫ్ పొందడానికి పసుపు చాలా బాగా పనిచేస్తుంది. వేడి పాలలో పసుపు వేసుకుని తాగడం వల్ల దగ్గు నుండి రిలీఫ్ లభిస్తుంది.